妆，是为了好照顾你，你不要随口一叫，如来吟唱。 哦，哈哈哈哈哈！兰玉，母亲乘船就要到了，你我下马等候。 哎。 大家听着，会稽都尉府有令，迎接新太守到任，严守回避。 请见喽。 军爷，军爷，我们要进城做生意，什么时候放行啊？ 新太守什么时候到，就什么时候放行。 哎呀，那怎么办呢？我的鱼虾要烂掉的呀！ 鱼虾要烂掉的，军爷，求求你放我们过去吧，军爷，求求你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 。 去吧。喂，军爷，耳朵聋了，听不见了，不能过去。 军爷，我爷爷病了，要进城去买药。 不能过去。 军爷，求你放我过去吧。 回去。 哦，军爷，求求你放我们过去吧，军爷，求求你了，军爷。 钱大人， 怎么还不请到？ 大人，我要进城替爷爷买药。 哎呀，管他去，管他去，慢。请问这位是？ 都尉府的总管。 这位总管，小姑娘买药求人，还是快让她走吧。 你是哪里来的？今朝是新太守到任之日，倘有生事，罪责非小。 难道为了一个太守新任，连百姓的命都不管了吗？ 嘿嘿，你这个人，牢骚蛮多，少管闲事，去去去！ 大人， 快回去！ 军爷，军爷， 管他的！ 军爷，军爷，军爷， 我的鱼虾要烂 掉了。军爷，求求你了，我们要去做生意的呀，军爷，军爷，求求你了，军爷，求你放我们过去了，军爷，军爷，求求你了。 我的钱！ 哎呀，罪过啊，罪过！ 爷爷病重啊！ 哎呀，不好，救驾！ 啊，救驾？ 救驾！快救驾！快救驾！ 皇上在哪里？啊，皇上在。你，又是你，你敢捣乱，今朝绝不放过你！来人，抓起来！ 是。抓人了。 都尉大人到。 见过孙大人。大人。 怎么回事？ 哦，大人，这个刁徒扰乱秩序，竟然乱喊救驾。哎，皇上在哪里？你救的什么驾？ 哎，你们有眼不识君啊！ 好，他说皇上在他脚下，你羞辱万岁，押下去。 慢！羞辱万岁的正是你吗？ 你 请君爷，俯下身来仔细瞧，可看见股骨全裂满地跑。一枚枚全都是朝廷督钞，上书有光灿灿皇帝圣号，金圣号就是先生家，真诚心，真诚钱大算不恼。 大人，大人，叫，叫。 身上受着官家为何不抓牢？一个个竟然旁边冷眼瞧。责备那新任太守来知晓，金殿一本奏，哎呦，奸夫岂不逃？哎呀，圣上啊，他们成千成万两张脸，当年呼万岁，背后说当朝，我救驾来迟，罪大莫奈何。来救，我来救。哎，大家快救驾！ 是。禀大人，新太守的官船到了。 来了，来了。来，列队恭迎太守。 是。哎，喂喂喂喂喂，赵四啊，靠边。再靠边。哎呀，再靠边，靠边，靠边。 跪见都尉升朝，恭迎刘太守。老夫人，请问刘大人？ 啊，老身是刘宠的母亲，刘宠他骑马先来了。 先来了。好，恭迎老夫人。 啊，多谢孙将军。老夫人啊，我是总管啊，毕兴杰。 啊， 老身眼力不好，失礼了。 哎，老夫人啊，多小心。 老夫人啊，这位才是都尉府孙大将军。啊。啊，多谢孙将军。 母亲，孩儿在此，恭候母亲。 啊，宠儿啦，你们先到啦。 我们到此已经多时了。 OK。 啊，母亲，一路辛苦了啊！ 请问， 在下就是新任会稽太守刘宠。 刘宠，啊，刘宠。 引见在此。 好。 升朝拜见刘太守。 快快快，拜见刘太守， 拜见刘太守。 诸位请起。 在下失职，未能及时恭候。 没有那么严重，下官骑马先行，正好图一个自在，有劳都尉远迎了。 刘大人一路劳顿，请先到官衙歇歇。 请。 请。哎，刘大人啊，哎，遵照朝廷旨意，在你上任前，会稽郡由我们都尉府孙大将军暂为代管。听闻大人上任，孙将军满心期盼，特意安排盛大的欢迎仪式。哎，看，都命属下，哎，献上文案啦。啊，新太太守大人，这到何日高升，会稽万民欢腾。当时是都尉府一见我迎宾馆设酒接风，一日卯时起，会稽数十个县，先后有阳山楼、北溪楼、望海楼、钟鼓楼、朝阳楼、七星楼，设茶座酒宴迎接太守，外加张灯结彩，搭台唱戏，与民同乐七天七夜。 好了，好了。 啊，啊。 听得我颜面前金星出马，这酒台排场太过张扬。初来乍到，不分我今朝万分所见，一概灭了。欲问安，独此俯仰，千里为好，有疑难，我自会登门讨教。 闻上有孝廉名字陈太守，这真是会稽福分有荣耀。几年来，原地开荒多良田，富庶增多民生早温饱，请太守莫嫌弃与民同乐，用什么将殷殷之情表一表。 沈都尉，一片诚心我知晓，初上任又何必美酒佳肴？烦劳你撤去繁琐千杯宴，待略充百姓人家，饥寒饱暖问一遭。 怎么，大人现在就去访查？ 是啊，母亲来语，就请你们先到官衙休息，孩儿随沈都尉查访一番就回。 啊，你的饭。 刘大人真是清明廉洁，令人敬佩。此时，末将就请大人先去盐田村看一看。 盐田村？ 哎，刘大人啊，那可是沈将军最大的功绩。原本一个黑水盐滩，如今是良田千亩，叫那赋税是没落落了。哎，对对。 好，好，好，真相一观，此事有劳沈都尉。 刘太守，请。 请。 老夫人啊，请，请。丫头呀，你病成这个样子就不要进城了，还是让我们先去探探路吧。 春草派的东西在我身上，我一定要亲自见到太守，把实情告明。听说新太守上任3月来，为民办事，为官清正。看来我们的冤屈有处可申了。 老张头，这是都尉府多次传话下来，禁止我们强盗村的百姓进城。你看，连这座桥都设了关卡，就是怕我们进城啊！ 哦，我明白了，他们设下关卡，就是不想让我们去见太守。 明白就好。孙都尉早就知道，你们这些人唯恐天下不乱， 想到太守那里去告状，是不是？ 你们不敢让我们去见太守，是做贼心虚吧？ 去看，你快回去，回到强盗村，不许出来。 我们又不是强盗，为什么要将我们关在强盗村？ 我们的家在盐田村，我们要回家，我们要回家。 你找死啊！小强盗胚！ 我不是强盗胚，你们才是强盗胚！强盗胚，强盗胚，强盗胚！ 抓起来！ 啊！老总，老总，军爷，军爷，先奴本该小孩子一般见识。 老总头，老总头，老总头。 秋姑啊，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 秋姑啊！哎呀，老总头！ 带走， 老总头，老总头，老总头。 你是哪路神仙，不要出来。 我啊，请老爷听了。在下山东刘阿强，行旅匆匆回京上。闻听太守是老乡，特到贵地跑单帮。常言道，和为贵，能帮人士吃香啊帮，这老老少少想回家，为何军爷没商量？ 你真是太守老乡？ 请老爷，小孩子说话总是不当真的，你不要计较。 哦，哦，太守的老乡。好，今天看在你的面子上，我就放了这个小东西。 来，放了，走。 哎呀，秋姑，秋姑，秋姑。 爷爷，爷爷，上次进城买药，就是这位大叔帮我的。 好人， 老人家，不要客气，不要客气呀。 走开！老东西啊，今天对你客气了，快回去，回到山里，不许出来。走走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 走。 请老爷，这些老百姓为什么只能待在山里呀？ 阿强朋友，你说是太守的老乡，可与太守认识的呀？ 他是个当大官的，我只不过是个小老百姓。 八竿子也 撩不着，撩不着。 那我就告诉你，这是我们孙都尉下的令。 孙超， 你这个撩不着的，就不要多管了。 请老爷，我是个做生意的，想上山去看看有没有钱财哩。 山里都是些穷老百姓，哎，你可不要进去哦，山里是个强盗村。强盗村。 哎，朋友啊，来来来来来，坐。我说你呀，对这批刁民也不要太好心了。我们孙都尉说了，里面这些都是乱民，要严加防范。 孙都尉是怕被刘太守知道，叫他定一个欺压百姓之罪吧？ 刘太守是绝对不会知道的。 哦， 哎呦，你们生意人是不会懂的，做官的要有诀窍。 哦，做官还有诀窍？ 对，做官不用愁，个钱权两手抓，上得县，下身家，对上怕，个对下压，上司来了说得话，百姓头上狠狠光。看看前任马正太守到会稽，不去巴结上司，没头修什么鉴湖啊，开垦什么盐田呐，结果落得个不便的下场。哎，我们孙都尉可要聪明啦。 孙都尉是怎样也聪明啊？ 不说了，不说了，不说啦。哦，要下雨了，天色不早，你还是快回城里去吧。 那你们呢？ 我们啊，哼，站岗。 哎，军老爷辛苦了，你还是和弟兄们去喝一杯吧。 嘿嘿，托你的福，走走走走走，到永乐村吃老酒去啊！ 强盗村，历经多夫人会稽三月正，总有这一缕满房皆不明。为什么上报府帅几倍增？为什么却多乞丐何有命？为什么流亡百姓要先去？为什么待召见却是人去云散无踪影？今日里我避开都尉私下行，亲眼见酷吏残暴欺百姓。那军士言辞酸说明得意老妪悲愤难言。继续恨。看起来山里深处有隐情。你怎么知道我在这里呀？ 子留聪哉，兰玉也。这几天你不是老是想进这深山去看个明白吗？ 兰玉，兰玉，今日我好不容易避开了深山，关卡上的官兵也营救去了。此时夜深雨急，正是我进山的好机会呀！你快回家告诉母亲，说我今晚有事，不回家了。 一个人进山，我不放心。哎，让童儿陪大人一同前往。 真是我的好夫人。 蓉儿，娘对不起你呀。你在哪里？你在哪里？ 老夫人，夜深了，快歇歇吧。 这么晚了，老爷出门怎么还不回来呀？ 老夫人，你不是叫夫人去找大人了吗？放心吧。 哦，兰玉媳妇真是聪明能干。墨香，你给我穿好针。 老夫人。 我在凤栖镇等他们回来。 哎。 都尉孙大人求见。 这么晚了，他来做甚？快快有请。 有末将平日总想登门，只是刘大人年久应酬，连登门拜访也推辞再三。今日做了个不速之客，老夫人不怪吧？ 哎，将军出征探望，哪有怪罪之理？请。 请。只是我儿尚未回家，只有老身相陪了。 怎么，大人不在家中？ 他任职以来，甚是繁忙，常常深夜才回。 深夜才回？那此刻夜深雨急，他会去哪里呢？ 哎呀，真叫人担心呐。沈将军，你…… 老夫人，早闻刘大人的孝廉是百官之楷模，末将还听说，时至今日，老夫人还时常为刘大人梳头呢。 是啊，这孩子再大，也是娘的心头肉。从小到大，都是我给他梳头，还给他唱歌。 哦。 青石桥哎，白石桥，小囡囡哪里去了？落雨天黑了，鸟雀归了巢哎。小囡囡，侬勿要跑快回来，饭熟了。 好个母子情深，天伦之乐，令人羡慕啊！ 哎呀，这沈老衲就是啰嗦，让将军见笑了。 哎，老夫人，刘大人废寝忘食，勤于公务，叫人钦佩呀。只是会稽这个地方，看似风平浪静，其实危机四伏。你要劝告太守大人，切莫单枪匹马，独断独行。一来为太守安危着想，二来他势孤力单，也办不成事啊。有什么难处，只管与末将商量。我保他任职3年，顺顺利利，稳稳当当。 哦。 哎呀，老夫人，你偌大年纪还自己缝补衣裳，真叫人于心不忍呐。老夫人，今天末将还给你带来了礼物。 沈将军，这是？ 老夫人啊，这些可都是好东西呀！哎，你看，珍珠玛瑙、绫罗绸。 哎，小小礼物不足挂齿，这是末将的一片孝心呐。 沈将军呐，这一片孝心太贵重，可惜老身不懂啊情。你可知我平日常把刘宠羞，为官人磨吞磨蹭是根本，一文钱也不能来路不正，一文钱老夫人，你就 拿回去吧。 哦，老太太和儿子个脾气啊，是一式一样个。 你，哼。好，那么将听从老夫人教诲，告辞。 如此孙将军走好，末下送客。 是。孙将军请。 天都要亮了，刘宠还是不归。这一夜，风狂雨急，他会去哪里呢？ 莫非他去了强盗村？ 强盗村。 兰玉，都记下了。 记下了。 如此说来，是孙超强行侵占盐田村，把你们关进了深山之中。 是啊，是啊，大人啊，托前任马臻太守之福，修巢建坞，拦了海水。为了将盐滩改造为良田，马太守大大鼓励百姓耕种，千辛万苦，建起了一个盐田村呐，还免去了村民的赋税。谁知一个如此为民造福的马太守，因得罪权贵，功成自尽，含冤被杀。马太守，对百姓开垦良田，恤民情，免赋税，于理无廉，有谁知马臻是孙超奸臣，就公鸡下狠手，突然变脸。 占了我们地，抢了百姓田，满腹冤屈无处辩，老百姓悲愤交加对苍天。 他们横征暴敛挖心肠，欺下瞒上手黑钱，为怕真相被揭露，把我们苦苦困在山里面。 大人啊，我这里尚有一份账本。 账本？ 这份账本是孙超代管之初，会计真正的赋税账目。当年经手的历官，不明不白，被人害死。临死前，将此账本密藏在我这里。从这份账本上看，孙超为了政绩胆子有多大，篡改赋税数祖母，又妄争暴力。 陈朝竟然弄虚作假。 对呀，虚报垦荒1万亩，多报壮丁数千人。 1万亩呀！ 这账本就是铁证。大人呐，除了这些，他还行贿拍卖。 行贿？ 大人，前些日子，乡亲们打鱼看见芦苇荡中，一些官兵偷偷地往船上装运财物。我们打听到，是都尉府要去上头送礼呢。 哦，我必须设法拦截那些行贿的船只。兰玉，这可是盐田村一案的突破口呀！ 我们这就回去。 好，大人。大家放心吧，你们的冤情，定然早做答复。刘宠，告辞。 你这就走了？连口水都没有喝呀！ 老人家，听了你们的冤情，刘宠心中有愧，都是那些贪官污吏所为，害你们受苦受屈。老人家，待到真相大白，你们重返盐田村，阖家欢庆之时，我再上门来讨水喝。 好太守！好太守啊！一句话，不与我热泪盈眶啊！好太守，真正暖人胸膛。三生有结路遥长，你不必艰辛生一方。荒山僻岭多荆棘，从无与官吏官来往，你堂堂太守，居高位，却是同一家人，分短分长，张春生受尽了层层欺压，几曾见这样的好官，为民着想，清贫老汉无所谢，唯有一个表忠肠。我们的好太守啊！ 老人家。伤，叫人心酸又惆怅。我也会为难其事来探望，恨你们都真心老又悲伤。当官先做人，做人应善良，岂能够为天公钱伤百姓，更不能为报私囊没天良。当官也是人，有爹也有娘，百姓生来百姓养，做父老与母亲人一般样。你们的冤情我记心上。刘宠我定将此案查断。兰玉，我们走。 大人啊！大人！ 大家回去吧，风大雨急，快回去吧。 大人啊！大人，大人，小心，小心！大人！ 回去吧。 大人！大人，小心，小心！给你梳头，总是一丝不苟，纹丝不乱。 是，一丝不苟，纹丝不乱。 娘教你为人，也要如此。 孩儿从来都是遵循母亲教诲，谨记不忘。 只是，如今你做了地方要员，只怕…… 母亲，难道还信不过孩儿吗？母亲，母亲的庭上儿旁，长君是月前夜，半点团圆莫关情。钱不清，身难正，身不正，何将至？一文一厘不大意，清白家风儿谨记。 聪儿。 母亲。 夫君，都尉府的钱总管送来请柬，说今天是孙将军的生日，一定要夫君在暮薄暮时分过府饮宴。倘若不去，钱总管就候在府中不走了。 哦，这场酒宴来得好蹊跷啊！ 啊，聪儿，我看这酒宴还是不去为好。 今天的酒宴我去。 夫君。 今晚的酒宴非同一般，事关一桩大案。 一桩大案？兰玉，我看你还是伴着随从跟着他，可千万要小心了。 母亲放心。 去吧。 哼，这几天我正在查盐田村的账目，孙超定有察觉。 他请你赴宴，分明是要探个虚实，你可不要当草惊虫。 哎，我倒是要来一个引蛇出洞。 引蛇出洞？ 让他措手不及，自投罗网。 那我们这就去。 不，无需你此刻陪我去，我要你今后带我回。 哦，将计就计。 哈哈哈哈。都安排好了吗？ 安排停当。 进吧，去京城的船只能准时起航吗？ 大人放心，一切按计划进行。 刘宠，请来了吗？ 会稽太守刘大人到。 大人，官船来了。 好你个钱总管，看我眼色行事。 有数。 快快有请。 是，有请。 今日里安慰。军就近，背背背来，战蓬战水落石出看今昔。 啊，刘大人。 孙将军。 难得英雄成亲子，怎敢退用英气？ 总管遥遥情深处，言实对是真情。平日里素有文人情谊，逢生辰岂能再为失礼仪？ 深藏我三旬生辰不足念，面言情趣情排场宾客喜。曾经是倾心交谈好情谊，愿只愿啊，今宵一醉对自己。 哈哈哈哈哈！孙桂林，孙将军一片美意，论年纪，你我相仿该称兄弟。今日里刘宠不妨来破例，一醉方休。 什么？大人破例？ 一醉方休愁自尽。 好，多蒙大人赏光，孙某感激不尽。来，抬酒上来，给大人敬酒。 来来来来，敬酒，敬酒。 孙将军，你这是什么意思啊？ 啊，大人，好酒岂能误佳人，半瓶陈老半瓶陈。 好一个半瓶陈老半瓶陈，如此，孙将军请。 请。 想要问你。 请讲。问将军，会稽佳酿出何邑？想问题，天下之人都问你，都问啊你。 都只为会稽全部水流清，陈酿出陈香老酒，只问啊名。 好酒，好酒饮水清， 今宵共观 人生难得醉。 有酒须尽兴， 人生难得醉，有酒须尽兴，观音人啊，观音人，观音人啊，观音人，云里雾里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 可看清，可看清。 哈哈哈哈哈哈！大人啊，官场官场，有来有往，你何必板着脸，从不通融呢？ 将军的意思是？ 有酒一起喝，有事一起做。 你说说，什么事能一起做？老百姓痛骂的是刘宠，我可不敢做啊。 哎呀，大人啊，有些老百姓一丁点事情不满意就骂声连天，这些话是不能听的。 刘宠我想听也听不到啊。会稽的路我不熟，鉴湖的水我也不知深啊。你说说，哪些话该听，哪些路好走啊？ 太守大人，你可不能一个人在山里走夜路啊！ 我倒是宁愿一个人走夜路，也不想和有些人一起做暗事。走夜路，天总会亮的，做暗事，死路一条。 什么意思？ 孙将军不明白吗？ 你去了强盗村， 难道不该去？ 哎，那些刁民都是亡命之徒，官府辛辛苦苦为他们把盐田开垦为良田，他们却连赋税都不交，这笔账是算不清楚的。 对，是一笔糊涂账。 糊涂账，糊涂账。 糊涂不糊涂？孙将军的心里最明白。 哈，今日是我生日，不谈这些，不谈这些，放松，放松。来来来，饮酒，饮酒！ 哎，快快快，再去刘大人敬酒。 刘大人，刘大人，刘大人，刘大人。 不是同路人，龙尾堂的孙子，即刻启程。 哎，你们在说些什么话？饮酒，饮酒。 对对对，不醉不散，不醉不散。 哎，他到哪里去？ 哎，大人，饮酒，饮酒。 刘大人，请。 孙将军，你这是要拉我下水呀？ 这是下水又有何妨啊？人生得意须尽欢，大人今日何妨放浪迎合？你们这些女子，要是时候不周到，刘大人看不到你们，我就打断你们的腿。 哦，如此说来，京中啥个怜香惜玉，这些似花似玉的小女子，反倒要好。 梅太守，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 梅太守。 孙超用心恶毒，竟然安排了一批陪酒的。 梅太守， 梅太守。禀大人，家有要事，请你速回。 无礼。今日是本都尉的生日，我要与大人品酒，大人不回去了。 孙将军，我家大人已经醉了，要品酒，我来。孙将军。官衔款待人言马衣，兰云敬酒你莫辞，人生得意须尽欢，何妨一醉苍天。滚！ 大人，好厉害的跟班呐！ 这是我娘舅的外孙的堂阿弟，专门派来管我的。 今日在都尉府，你就不用管他了。来，再给大人斟酒。 梅大人，梅大人， 大人，大人，你不能再喝了。 哎， 梅大人， 刘聪，大胆！你敢称呼老爷的名字，你不要命了！老爷我今日偏要喝他个酩酊大醉。来，倒酒！哈哈哈哈！一个过来，一个过来。孙将军，你们再让大人喝酒，要出事的。 能出什么事啊？ 孙将军，太守家中劫法权，河东狮吼最凶狠，深夜不见丈夫面，频传上门来纠缠。那事情一场闹闹得欢，乒乒乓乓都打乱，只怕是欢欢喜喜庆生辰，到后来不欢而散收场啊。哎呀，是啊，我那气势凶是凶得呀，不讲道理，胡搅蛮缠。不过在都尉府中，我怕他这事，莫非你想把我拖回去不成吗？我还要喝。大人，大人，你不能醉，家中还有事啊！嘿，糟了，他真的醉成烂泥了，你说怎么办？我没有醉，倒酒。你看，你看。 来人，就请太守住在这里，明天一早我送过去。 哎呀，孙将军，你还是送大人回府吧，要不然少夫人伺候到此，打烂都尉府，我可担待不起呀。 你，好吧，将太守送回府邸。 是。大人，我们回去了。 好酒，好酒，好酒， 多谢孙啊，码头上的船就要起航了，你怎么能把他放走了？ 赵根金，他真的走了。哦，我会亲自到刘府盯着他，你只管顺风起航。 告。 这里有我一封亲笔信，你一定要亲手交给良金国舅。 哦吼，良金国舅。大人放心。 来，去往太守府。 是。老夫人，吃药吧。 啊，老爷夫人回来了吗？ 夫人回来了，老爷说有要案要办，连夜又去了。 要案？ 夫人说，如果有人登门问起老爷，一定要说老爷就在谁家歇息。 哦。 夫人还说，老爷吩咐过，今夜一定有客人登门，就请老夫人款待一番。 有客人登门？ 都尉孙大人登门叩见。 真有客人登门？他又来做甚？请。 老夫人说，请大人进来。 老夫人，孙超拜见。 孙将军，这么晚前来我家，有何贵干呐？ 哦，我是来看看刘大人，他酒后可还安泰？ 酒？啊，我儿就在谁家歇息。孙将军有事，请改日再来吧。 老夫人，末将平日总想与老夫人攀谈攀谈，你看今晚？ 那就请吧。 请。好。那日姑父造访，老夫人一番教训，使孙超受益匪浅。孙超若有老夫人一般的娘亲时常管教，那该有多好啊！ 哦，孙将军，你的双亲？ 可叹孙超生来命运不济，从小被亲人遗弃，在马帮里长大，从未尝过父母怜爱的滋味呀。 哦，孙将军，你也不用太难过。人生总有不如意的事。别看我家阖家团圆，其实也有伤痛啊。 怎么？ 唉，我一个儿子丢了，到现在音信全无。 儿子丢了？ 是啊，很多年了，我日日思，夜夜想，以泪洗面，哭得眼睛都快看不见了。 老夫人，丢在哪里？我帮你去寻，帮你去找。 山东牟平。 牟平？ 那一年，孩子是他爹不应再转乱中王宫。我带着两个孩子从牟平家中逃出，不料中途刘宠得病，我只得将小儿刘墉藏在破庙之内，背着刘宠去看病。谁知等我回来，墉儿他再也找不着了。墉儿，你究竟在哪里呀？ 老夫人，你手上捧的？ 啊，这是我刘家祖传玉佩，原有一对，另一块就在墉儿身上。 老夫人，你看。 这玉佩怎么会在你的身上？ 我就是被丢失的。 那个孩子！墉儿。 亲。 我的亲儿子！娘啊！30年苦期盼，以为无望今日里一声哭，终报偿。 30年盼亲娘，终见亲娘。今日里再重逢。今夕非常。 30年， 30年怨娘亲。 今日里庆团圆，情相见了不忧伤，不忧伤。 今日能与我儿重聚，娘就是死也瞑目了。 娘。对了，如此说来，刘宠太守就是我的兄长了。 是啊，是啊。儿啊，我去把你兄长叫出来。你兄长他也想你想得好苦啊。 好极。 哦，你兄长他不在家。 哎，他不是就在回家了吗？ 你也奔姚安去了。 姚安去了？ 是啊。儿啊，你坐坐，我去把你嫂嫂叫出来。 姚安去了。姚安去了。莫非去码头了？哎。孙将军，我知道你会跟来我家的。 刘大人，你不是喝醉了吗？ 是你想让我醉，可惜呀，刘宠要么不喝，要喝起来却也是喝了。 你张嘴！ 我若不醉，如何脱身？如何好让你放心地跟到这里来？而我正好去看看你那满船的金银财宝。满满的一船呐，孙宠，那可都是会稽的民脂民膏啊！ 好你个金蝉脱壳， 坏了你的调虎离山， 好厉害的太守， 好贪心的都尉。 哼，上天自有好生之德， 人间难容贪毒之官。 得饶人处且饶人。 皇王高见，略放尊严。 呵呵，呵呵，哈哈哈哈哈！ 啊，宠儿，你回来了。 母亲，孩儿回来了。夫人，那条船全都扣押下来。 好， 你的夫人。 孙将军，兰云本是太守夫人。 你们， 哎呀，你们在说些什么呀？宠儿，来。 母亲。 来来来，告诉你一件天大的喜事，我们日夜思念的亲人找到了。 真的？ 的的确确，两块玉佩。 弟弟在哪里？弟弟在哪里？我的弟弟在哪里呀？ 兄长！ 他？是啊，孙宠就是你失散多年的亲弟弟。30年了，他受了多少罪，吃了多少苦，老天呐，我们终于团聚了。 娘！ 母亲！ 娘今日太高兴了，这一辈子的遗憾与愧疚，今日终于弥补了。 娘，这是真的，这是真的，这是真的。老娘亲，我西南四季，真是他刘宠心难平息。失散的亲兄弟，终于团聚，这本是天大的喜事，实欢喜。有谁知孙宠竟是手足情，团结在百姓，他才犯不起。真言难诓，我岂能因此披麻来寻亲？军来挑明。 勇儿。娘。 孟三斤，老娘亲来也莫负，负儿亲呐。叫他痛杀在世亲生，在世亲生。 聪儿，今日团圆之喜，你为何闷闷不乐，默默无声啊？ 母亲，只因孩儿方才盼完一个大梦，有甚痛心。 什么大案？ 会稽的一些官员谎报功绩，竟将马臻太守带领百姓开垦的良田，当作兴修水利新增之田，图报垦荒1万亩，虚报壮丁几千名，将实地百姓诬为强盗，关进深山，逼得他们走投无路，难以生存呐。 他们为什么要这样做啊？ 为功绩先是才能，引来了朝廷战声，我体会上下专一，众民皆会落成风，为富贵中饱私囊，吞无息，讨连王政。可怜的老百姓呐，谁人来怜悯？富庶之地多乞丐，鱼米之乡天鱼米，他们是辛勤耕种流汗水的露水人，富水是山要一死，海难生存。这家园千山里，被万不被欺凌，这样的官员。战战兢兢，岂能容身？ 大人， 遵朝。你扪心自问，你对得起百姓，对得起良心吗？ 什么？孙超他？ 母亲，孙超身为都尉，配官贵戚，在职难逃。 兄长， 你明知违法，怕跑路，用情手段，为保富贵，你拉拢勾结豪强权贵，为保富贵，你设法藏匿赃物钱财孤儿，隐瞒设下酒宴，企图趁我不备安置妻好，是孩儿先派人前去查实，将计就计，将贼离开孙府，就往芦苇塘拦截船只，人证物证俱在。你那前总管为了将功赎罪，将你的罪行一一招供，完交出了一封你给梁娣的亲笔信。是。这封信，言之恶语难掩什么居然？居然恳求梁娣，将她收作义子。 不不不， 孙超，孙超，你这丧失天良的贪官，没有尊严的东西。 孙超，我儿，你兄长之言，可都是真？我贪赃枉法，欺压百姓，可都是你之所为？ 母亲！ 不不不，我打你！ 啊，母亲！ 不不， 母亲！ 母亲！不不，母亲！ 蓉儿，让我好好地看看你，是什么让你成了这个样子？是什么让你成了这个样子？怎么，我什么都看不见了，我什么都看不见了，我真是瞎了眼了。 母亲， 我何苦要生你这样一个儿子？ 母亲， 我瞎了！ 母亲，母亲， 母亲！ 母亲！多少年，是刘墉来来不停。却曾有一线希望，半点光明。请问周旋相见太欢喜。却不料啊，一场噩梦更惊醒啊！扎西万分，痛痛难忍。我的瞎了眼睛啊！会风车，此后浑浑噩噩犍陀罗，门上七下胡乱行，母亲啊，而不是只管陀罗烧身须，烧骄阳一扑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 上眼睛。难道你不明白，这丑事是不能见阳光的吗？ 不不不，母亲，我错了。兄长，请兄长看在手足情分，饶我这遭。哦，我只管不做归隐家乡侍奉老人，让我补上这30年就是的天伦之乐。 儿啊，儿啊，你是错了，可是先错在娘把你丢了，这千错万错是娘的错，是娘的错啊。 母亲。 聪儿， 母亲， 聪儿，你兄弟他为的何在？ 欺君罔上，坑害百姓，暴力横征又中饱私囊，怎能押解京城，听凭朝廷发落。 那他还能回到娘的身边吗？ 这，孩儿不知。 聪儿，你也明白，娘最心痛的是丢掉了你的弟弟。这30年来，无时无刻不心怀愧疚。今日母子终于团聚，不料他，他却犯了大罪。可是为娘怎能眼睁睁看他？聪儿， 母亲，母亲， 你能为了为娘放过他吗？啊！聪儿，娘求你了。 母亲！ 老娘亲！我这里长受慈母亲教诲，离身体洁身自好，不贪财。他那里食不顾言落尘埃，父母爱受冷淡，谁人教育谁人栽培，一朝聪慧落高官，守寡健在，家梦求生，苦苦自在，一错再错，怨恨万倍，错与错，悲不悲，其情谁可明？其言不可违，就像饮水情深，真心无碍，心无碍，为官为民所得者，所得者却有风雨，却有风雨是宽慰。民心不可欺，欺心必无财，可是情深处，你不能为。母亲啊，你叫儿一声，叹他母亲心，儿怎能满心枉法？犯他罪，犯他罪。婆婆，是媳妇出言了。今日婆婆终于和失散多年的儿子得以重逢，合家团聚之际，婆婆却再次报仇，失子之痛。夫君他身为朝廷命官，位居太守，时常对自己的兄弟有过不究，有罪不赦，不顾百姓疾苦，冤枉朝廷重统。这绝非婆婆一生含辛茹苦生儿育儿之所望呐。如此结果，婆婆失去的岂止一个儿子？怎么这样糊涂？我怎么这样糊涂啊？我已经害了一个儿子，我不能再害一个儿子。云儿， 娘， 云儿， 娘，娘， 云儿，娘对不起你呀，你成了这个样子，娘的心痛啊， 娘。 你要好好听你兄长的话，要去进京听凭朝廷发落。倘若有个三长两短，你的家人由我们照顾。你放心，娘一定会好好管教你的孩子，让他们像你哥哥那样，成为一个堂堂正正、清清白白的人。 娘。一次头。儿啊！ 3年了，来了又要去了。长桥断桥还去，河水长叹两人游。别归期，匆匆情有数还休，且喜一则空空吟啊，清风依旧。清风依旧。婆婆，走好。唉，人老了，路也不好走了。 母亲，母亲，前面就要过桥了。 哦，哦。 母亲，小心。 哎。山下就是渝东，会稽就是桥东。我们家乡也有桥。聪儿，你的手下带着永儿的家眷西回牟平家中，想必已经到了。 母亲，想必到了。 刘大人呐！姓感念你，舍不得你走啊。 叔叔，你慢点走，让我们再送送你吧。 大人，你慢点走，让我们再送送你吧。 叔叔。 大人啊，你为我们洗清了冤枉，把盐田村的良田还给了我们。你真是我们的大恩人呐！ 是啊，真是我们的大恩人呐！ 叔叔，这些钱给你的。 钱？ 是啊，百姓们舍不得大人走啊，说这3年虱子好了，全靠大人呐。我们给你凑了些盘缠，大人一定要收下。 不，不，不，收下吧，收下吧， 收下吧。 百姓的心意，你就当做纪念吧。收下吧， 收下吧，收下吧。 那刘聪就收下一份，权作纪念。 大人， 大家不要再送了。刘聪走了。 叔叔。 大人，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 大人啊，大人，你走好啊，大人。 一文钱，也是钱，无颜观看永心间。纪念何必要用钱？去都是百姓的血汗钱，要饭西江水连天，灌溉山龟伴青天，奉还百姓一文钱，留得清在人间。在人间。一片心。